今日𠊎教你兜做奶油餅。奶油餅呢，好好食，做法都好簡單个。今下𠊎兜一齊來做囉哦。你愛買8兩奶油，8兩魚肉，幾粒蝦米，幾條蔥，幾粒冬菇。奶油洗乾淨以後刨皮，四分一愛來切粒，四分一切粒粒，四分三刨粗絲，然後將其他配料切碎。將所有食材放在一隻盤裡背，加一羹豆粉，毋使加鹽啦。然後將所有東西撈勻。你燒紅一隻鑊，放少少油去，將奶油一團一團放落該鑊去，慢慢用中火慢慢煎，煎到兩邊都變金黃色。你就可以鏟落該盤去啦。奶油本身清熱止渴，這隻奶油餅呢，又香又甜，細佬哥一定好中意食个。你愛試下哦。